아까 먼저 내가 얘기했던 게 그 흥량부터 맞추라고 그랬잖아. 그래야 나라시가 잘 되거든. 왜 그러냐면 흥량을 안 맞추면 구배도 안 맞추고 흥량을 낮은 데로 막 제끼면 구배도 나오고 흥량도 조절이고, 그러면 차가 딱 쓰면 지 구배대로 차가 구배로 이렇게. 그럴 때는 나라시 할 때는 아까 말대로 일자 나라시를 계속 해야 돼. 다 끌고 온 거를 그대로 앞으로, 그 다음에 저 옆에 거 끌고 오는 그대로 앞으로, 그런 식으로. 왜 그러냐면 구배가 이쪽으로 한 10% 먹은 데에다가 뒤로 먹었잖아. 나라시 하면 가운데가 나중에 볼록해져. 밥이 가운데로 몰치기 때문에. 그러니까 아까 그걸 명심해야 돼. 그리고 아까 처음에 아까 이렇게 그 짧게 치는 거 있잖아. 이렇게 짧게도 할 수 있어. 마음대로 이렇게. 이런 식으로. 그러니까 일 배우는 사람들한테는 나에게 추천을 안 해, 이런 거는. 이것도 쉬워. 근데 이거 같은 경우는 돌이 많을 때나 좀 많이 쓰는 편인데, 또 급할 때 막 골재라든지 모래라든지 할 때 이렇게 짧게 잡아서 하긴 하고, 됐으면 하고, 그 다음에는 아까 얘기했지만 내가 밥이 이렇게 땡기면 그대로 이 앞으로 오라고 그랬잖아. 이 앞으로. 이거는 구배가 먹고 그 뒤로 먹었기 때문에 지밥이 뒤에 앞으로 와야 돼, 이런 식으로. 짧게 잡아도 이런 식으로. 이제 밥이 딱 왔지. 그 다음에 내가 추천하는 거, 항상 나라시는 길게 잡아서 이게 일자 나라시 이런 식으로. 왜 그러냐면 반 나라시는 나중에 잘할 때 하라는 얘기니까 이런 식으로 쭉쭉 뻗어가지고. 이것도 연습을 많이 안 코 박는다고 하잖아. 그래야 코 안 박아. 차가 뭐 이상하다 막 그런 얘기는 일 못 하시는 분들이 얘기하는 거고, 이런 식으로 쭉쭉 뻗어가지고 아주 시원시원하게. 이게 항상 멀리 봐야 그 앞에 그 레벨도 보이거든. 항상 멀리 봐야 돼, 뭐든지. 그래야 자기가 오면서 선양이 틀려서는 높아지는지도 알 수 있고. 이 밥은 이런 식으로 쭉쭉. 저기 나랑 그 나이가 동창이신 분이 계신데, 그분도 봉투 사셨어. 봉투 사셨는데 완전 연습을 하는 거를 하다 보니까, 혼자 하다 보니까 어렵지. 그러다 보니까 가끔 통화하면서 나라시 하는 법이라는지 알려드리고, 내가 나라시 하는 영상이 있었는데 고집 많이 없어. 그래가지고 오늘 이런 기회 됐을 때 이렇게 영상을 찍으면 딱 좋은 것 같아요. 이제 이런 식으로 오니까 코 안 박지. 이렇게 멀리 뻗으면 내가 나라시 한 게 높은 게 다 보여. 이게 눈으로 저 사람은 왜 저렇게 할까 본 거하고 안 본 거하고 틀려. 생각하는 기준이 틀려. 그래도 보고 가면 그래도 뭔가라도 배움이 있다는 거야, 나는. 내 밥은 내 앞으로. 근데 나라시 연습하다가 혹시 일하다가 돌이 좀 많다, 그때는 짧게 잡고 해도 돼. 왜 그러면 돌 빼가면서 해야 되니까. 그때는 어쩔 수 없이 해야 되는 거고. 끓은 밥은 스윙에 서서 그 앞으로. 연습할 때는 여기서부터 차곡차곡 이렇게 일자로 그냥 당겨줘야 돼, 이게.
일은 다 해가니까 기본적인 것만. 나라시 할 때는 길게 나라시 하고 됐으면 일자 나라시를 많이 하고, 근데 짧게 잡고 뭐 하고 그런 거는 나중에 잘할 때 하면 되고, 배울 때는 항상 정석으로 땡기고, 원래 배울 때 가운데를 벌치면 밥이 멀치거든. 그러고 항상 수평에서는 내 운전석이 항상 높아져. 그리고 조수석도 높아지고, 나중에 나라시 하다 보면 운서쪽이 낮고 조수석이 높고 뒤쪽이 높잖아. 그래서 항상 낮게 봐야 돼. 왼쪽하고 오른쪽하고 뒤는 좀 낮게 봐야 돼. 오른쪽 뒤는 낮게 봐야 돼. 원래 나라시 할 때 나중에 한번 봐봐. 내 뒤쪽하고 오른쪽 뒤쪽이 높아져가. 수평이 안 돼. 그러니까 항상 조금 낮게 본다고 생각하면 돼. 그럴 때 만약에 차가 수평이었을 때는 스윙을 내가 레벨이 맞은 지점에서 스윙을 뿌리면 거기 2전 3전이 걸려. 그럼 그게 높아진 거거든. 그렇게 확인할 수도 있는 방법이야. 그리고 항상 나라시는 그 주변 기준이 있거든. 항상 저 기준을 보고, 우리는 옆에서 기준을 보고 나라시하잖아. 그리고 이쪽 구배는 우리 마음대로 할 수 있는 거고, 또 이쪽 구배가 있는 데가 또 레벨이 있다고 그러면 맞춰야 되는 거고. 이게 여러 가지야. 그러니까 항상 기본적인 건 나라시는 꼭 배워야 돼. 누가 보라게 나는 나라시 잘해야 돼. 보통도 오시는 분도 다 안 되잖아. 거의 안 되잖아. 그러니까 항상 나라시를 연습하다 보면 잘하면 다른 거는 그냥 기본적으로 잘 돼. 일이 진짜 잘 돼. 그러니까 내가 항상 이렇게 그 주위 분들 일하시는 거 보면 나라시가 안 되고, 그 태행 기사님도 어떤 분이 나라시여서 배우러 왔잖아. 자기도 경력이 있는데 안 된다는 거야. 그러니까 기본적인 거를 안 지키니까 그런 거야. 자네도 아까 보면 자꾸 짚어먹잖아. 짧게 잡고도 빨리 하면서도 그래서 그런 거야. 그러니까 하고 내일부터 일할 때는 무조건 길게 나라시. 탁탁탁탁 하지 말고. 오케이? 야, 밥은 네가 사야 되는 거 아니냐? 왜? 내가 나중에 맛있는 거 사줄게. 나중에 제가 쏠게요. 아니야, 이씨. 그러지 말고 내가 나중에 많이 사줄게. 하여튼 일만 잘 배워. 건성건성 배우지 말고, 전화 일 있으면 전화 나중에 하고, 전화하면서 일하는 거는 진짜 빵점이야. 그거 아니에요. 절대 전화하지 마. 일 배우는 사람이 전화 통화하면서 건성건성, 나도 이 전화하면서 하게 되면 건성건성 일이 돼. 나도 그래. 우리 안바다 반장도 막 나한테 뭐라는 이유가 통화할 때 일이 잘 안 되거든. 그러니까 항상 배울 때는 배우는 대로 그렇게만 하면 되고. 어쨌든 오늘 뭐 큰 건 아니지만 그래도 좋은 거 배웠어? 조금 배웠지. 조금. 눈으로 봤을 때 나라시 이렇게 하는 거하고, 그치? 길게 잡고서 하는 거고, 짧게 잡을 때는 다를 때 하라고 했던 거고. 나 후딱 하고 가자. 얼른 차 가져와. 나 타야 갖고 가야 돼. 차 여기. 그래. 에어컨 시원하게 틀어놔. 근데 여기 다 있어. 내가 금방 갈게. 뭐. 여기 화물차 내려드려요? 어떤 거? 화물차 저쪽 내려드려요? 아니. 얼마 마실 거예요? 아니. 자네 차 타고 갈 거야. 그럼 틀어놓을게요. 그럼 내가 알려줬는데 이거 타고 가야지. 그냥 오늘 이렇게 나라시 연습 같은 거 좀 알려주고 좀 재밌었네요. 이렇게 좀이라도 알려주고 그러니까 나도 마음 편해. 같이 일하는 친구인데 직접 지금 일하는 친구예요. 그래가지고 조금 배워야 되는 부분도 있고 하다 보니까 좀 알려줬어요. 이제 스마트폰 잡기도 이제 알려줬으니까 이제 대충 해야죠. 빨리 집에 가야죠. 집이래죠. 빨리 가 밥 먹어야 되는데 오늘 진짜 오늘 일이 좀 잡혔네요. 예, 스마트폰 잡기 오늘 이상한 방송. 저 친구 오늘 맛보기, 수단차 맛보기, 제가 나라시 하는 거 조금 이렇게 알려주고, 저만의 나라시예요. 왜 그러냐면 또 잘하시는 분들은 잘하는 나라시지만 저 친구가 나한테 있기 때문에 나만의 나라시를 알려드리는 거예요. 예, 제가 뭐 잘은 아니지만 저 정도만 하면 밥은 먹고 사니까 그래서 알려주는 거예요. 예, 스마트폰 잡기 여기까지 하겠습니다. 감사합니다.